9월 학원보고마 주제들이 다음과 같습니다. 9月学院福音科はこのようになっています。첫 주가 바울의 사역, 인도. 第1課パウロの導き、 두 번째 주 바울의 사역. 2課パウロの働き、 3과 바울의 전환점. パウロのターニングポイント、 마지막 바울의 특혜. 4課パウロの特別な恵みです。 이번 달 학원보고마의 내용과 그 내용에 써 있는 성경 구절들은 직접 찾아서 보시기를 바랍니다. 今月の学院福音科とその内容は聖書をそれぞれ見ていただきたいと思います。 다만 묵상하시는데 조금이나마 도움이 되기를 바라는 마음에서 오늘의 말씀을 정리해 보았습니다. 皆さんが黙想する中で少しでも助けになればと思って今日の御言葉を整理しました。 개인적으로 위에 네 가지 주제들을 하나로 묶어서 이렇게 제목을 잡아봤습니다. 個人的に上の4つの主題たちを1つにまとめて題名をつけました。 택한 나의 그릇. 私の選びの器です。 네. 사도행전 9장 15절 말씀을 읽겠습니다. 使徒の働き9章15節を読みます。しかし主はアナニアに言われた。行きなさい。あの人は私の名を異邦人、王たち、イスラエルの子らの前に運ぶ私の選びの器です。 아멘. 자, 먼저 여러분에게 한 가지 질문을 드리려 합니다. ここで皆さんに一つ質問したいと思います。 여러분은 작품입니까? 그릇입니까? 皆さんは作品でしょうか、それとも器でしょうか。 방금 읽은 말씀이 있기 때문에 작품이라고는 대답을 못 하시겠죠? 先ほどのその御言葉の内容がありますので、皆さんは作品だとは言うことはできないと思います。 여러분은 그릇입니다. 皆さんは器です。 누가 만드셨습니까? 誰が作られたのでしょうか。 토기장이 되신 하나님께서 만드셨죠. 陶器師であられる神様が作られました。 예레미야 18장 1절로 6절을 보겠습니다. エレミヤ書18章1節から6節を見ます。主からエレミヤにこのような言葉があった。立って陶器師の家に下れ。そこであなたに私の言葉を聞かせる。私が陶器師の家に下っていくと、見よ、彼はろくろで仕事をしているところだった。陶器師が粘土で製作中の器は彼の手で壊されたが、それは再び陶器師自身の気に入る他の器に作り変えられた。それから私に次のような主の言葉があった。イスラエルの家よ、私がこの陶器師のようにあなた方にすることはできないだろうか。主の言葉、見よ、粘土が陶器師の手の中にあるように、イスラエルの家よ、あなた方は私の手の中にある。 아멘. 하나님이 본인의 마음에 드는 작품을, 그릇을 만드시는 거죠. 神様が喜ばれる、自分が気に入られる作品や器を作られるんです。 자, 그렇다면 하나님께서 왜 우리를 그릇으로 만드셨습니까? それならなぜ神様は私たちを器として作られたのでしょうか。 바울은 이렇게 이야기를 합니다. パウロはこのように言っています。 고린도 후서 4장 5절로 7절입니다. 第2コリント4章5節から7節。私たちは自分自身を述べ伝えているのではなく、主なるイエス・キリストを述べ伝えています。私たち自身はイエスのためにあなた方に仕えるしもべなのです。闇の中から光が輝き出ようと言われた神が、キリストの御顔にある神の栄光を知る知識を輝かせるために、私たちの心を照らしてくださったのです。私たちはこの宝を土の器の中に入れています。それは、この計り知れない力が神のものであって、私たちから出たものではないことが明らかになるためです。 아멘. 7절에서 말하는 보배는 바로 예수 그리스도이시죠. 7節に言っている宝というのはイエス・キリストです。 자, 정리를 하자면 보배 대신 예수 그리스도만이 하나님의 참 작품이시고 それを整理しますと、宝であられるイエス・キリストだけが神様の誠の作品であり、 우리는 그 보배를 담는 그릇인 것입니다. 私たちはその宝を、入れる
器なんです。 그래서 그르신 우리의 인생을 통해서 だから私たち、その器としての人生を通して、 보배 되신 그리스도만 존귀케 되고 託してあられるイエス・キリストだけが崇められ、 그리스도만 자랑하며 褒めたたえ、 그리스도만 나타내는 그릇으로 쓰임 받아야 됩니다. 表されるそのような器として用いられなければならないのです。 5절, 6절 말씀이 그 내용이에요. 5節、6節がそのような内容だからです。 예수의 주 되심을 전한다. 主なるイエス・キリストを述べ伝えていま 그 す。 예수 그리스도의 얼굴에 하나님의 영광의 빛이 있다. キリストの御顔にある神の栄光があると。 그래서 우리 그릇에 그것을 담아서 우리로 예수를 전하게 하시는 것입니다. そしてそれを私たちの器の中に入れて伝えさせてくださる。 자, 에베소서 2장 10절에서도 바울은 이렇게 이야기를 합니다. エペソ2章10節にもパウロはこのように言っています。実に私たちは神の作品であって、良い行いをするためにキリストイエスにあって作られたのです。神は私たちが良い行いに歩むように、その良い行いをあらかじめ備えてくださいました。 대부분 일본어 성경들이 한국어 성경보다 번역을 잘 해놨는데, 大部分の日本語の聖書は韓国語の聖書より翻訳がうまくなされているんですけれど 이 も、 에베소 2장 10절만큼은 한국어 성경이 더 나은 것 같아요. だけどこのエペソ2章10節は韓国語の聖書の方が翻訳をうまくしていると思い 일본어 ます。 성경 하나님의 작품이다. 우리가 그렇게 얘기를 하고 있는데, 日本語の聖書では神の作品だと言っています。 그러나 여기에 사용된 단어는 그냥 단순히 만들어진 것, 피조물이라는 의미를 가진 단어입니다. だけどこの作品というのは本当の意味はただ単に作られた被造物だというふうになっています。 자, 우리는 사실 우리는 하나님이 만든 것이다. 하나님이 만든 피조물이다. 이렇게 이야기가 돼야 되죠. だから私たちはただ神様に作られたものであり、被造物だという意味なんです。 자, 이 2장 10절에 선한 일을 위해 만들어졌다라는 것인데, そして、エペソ2章10節にあるように、良い行いをあらかじめ備えてくださった。良い行いに歩むようにと言っています。 제가 이 학원 복음화 시간을 통해 여러 번 말씀드렸던 걸로 기억을 하는데, 私は以前にもこの学院福音科のメッセージを通してお話ししました。 성경에서 말하는 착한 행실 또는 선한 일이라는 것은 聖書で言っている良い行いというのは、 하나님의 영광을 드러내는 것, 神の栄光を表すこと、 예수 그리스도를 나타내는 것을 말하는 것입니다. そしてイエス・キリストを表すことであります。 자, 오늘 본문 말씀으로 다시 돌아와서 今日の本文の御言葉に戻りましょ 바울은 어떤 그릇으로 택하셨다라고 말씀하고 계십니까? う。パウロはどんな器として選ばれたと言っているんでしょうか。 한 번 더 읽어볼까요? もう一度読みます。しかし主はアナニアに言われた。行きなさい。あの人は私の名を異邦人、王たち、イスラエルの子らの前に運ぶ私の選びの器です。 네. 내 이름을 전하기 위해 私の名を、選びの器です。私の名を 야고브 運ぶ選びの器です。 바울은 예수 그리스도를 전하는 일에 택함을 받은 그릇이라는 것입니다. パウロはイエス・キリストの名を伝えるために選ばれた器だと言っています。 하나님의 손에 들린 도구로 쓰임 받는 것이죠. 神の手に捉えられた道具として。 그래서 세 차례에 걸쳐 전도 여행을 했고 だから3度にもわたって伝道旅行をしました。 13권에 걸쳐서 또는 14권에 걸친 서신서를 쓰게 된 것이죠. また13巻の書簡を書きました。그러면 우리는 바울이 무엇을 했는지 私たちはパウロが何をしたのか、 그 업적이 어떤 것인지에 너무 많은 관심을 가지면 안 됩니다. その業績だけに関心を持つということは良くないです。 단지 바울이 행한 그 일들만을 보고 그를 모델 삼아 똑같은 삶을 살아야지 해서는 안 된다는 것입니다. ただ単にパウロが行ったそのことをモデルにして、パウロのように生きなければならないというのではありません。 그럴 것 같으면 바울이 당한 고난들도 똑같이 동경하면서
그 고난에 동참하는 삶을 살아야 하지 않겠습니까? そのようにするならば、パウロが受けた苦難さえも、敬んで、そこに賛同すること、そのような人生を歩むことをしなければならないんじゃないでしょうか。 한번 볼까요? 一度見てみましょ 고린도후서 11장 23절로 27절입니다. う。第2コリント11章23節から27節です。彼らはキリストのしもべですか？私は狂気したように言いますが、私は彼ら以上にそうです。老苦したことはずっと多く、牢に入れられたこともずっと多く、鞭打たれたことははるかに多く、死に直面したこともたびたびありました。ユダヤ人から40に一つ足りない鞭を受けたことが5度、ローマ人に鞭打たれたことが3度、石で打たれたことが1度、難戦したことが3度、一昼や海上を漂ったこともあります。何度も旅をし、川の難、盗賊の難、同胞から受ける難、異邦人から受ける難、町での難、荒野での難、海上の難、義兄弟による難に遭い、労し苦しみ、たびたび眠らずに過ごし、飢え渇き、しばしば食べ物もなく、寒さの中に裸でいたこともありました。 자, 이런 것들도 기도하고 계시냔 말이에요. このようなことも覚えて祈っているでしょうか。 우리는 하나님께서 바울을 어떻게 사용하셨는지, 私たちは神様がパウロをどのように用いられたのか、 그를 통해 어떤 일들을 이루셨는지를 보아야 합니다. 彼を通してどんなことを成し遂げられたのか、それを見なければなりません。 또한 그러한 하나님의 이끄심에 바울은 어떠한 믿음의 고백들을 하며 そのような神の導きにパウロはどのような告白をしたのか、 순종하는 삶을 살았는지에 관심을 가져야만 하는 ま 것입니다. たどんな従順をしたのか、そこに関心を置かなければならないんです。 그래서 오늘은 하나님의 택함 받은 그릇으로서 쓰임 받는 가운데 だから今日は神様の器として神様の選ばれた器として用いられる中で、 바울 자신이 자기 인식, 자아 인식을 어떻게 했는지, 그 변화가 어떻게 되어지는지 그것들을 살펴보고자 합니다. パウロの自我認識がどのように変化されていったのか、その信仰の告白をいくつか見ていきたいと思います。 네. 여러분 잘 아시지만 사울이라는 이름이었었죠? 皆さんがご存知のように、パウロというのはサウルという名前がありました。 사울이라는 히브리식 이름을 헬라식 이름으로 바꾼 게 바울이에요. サウルというヘブライ語のその名前をギリシャ語に変えたのがパウロです。 네, 정확히는 파울로스라고 부르는데 正確にはパウロスと言います。 그 바울이라는 이름의 뜻은 라틴어에서 유래가 된 것인데 そのパウロの元々の名前はラテン語から由来しています。 작은 자라는 뜻을 가지고 있죠. 小さいものという意味があります。 네, 뭐 제가 바울이 예수님을 만나기 전 그리고 후가 사울에서 바울로 변했다 이 얘기를 하는 거 아니에요. 私はここでパウロがイエス様に会う前のサウルと、そして会った後にパウロになったということを言っているのではないんです。 네, 그 회심 전후의 이름이 바뀌었다라는 것은 성경적인 근거는 잘 없는 것이고 悔い改める前はサウロだったんだけれども、悔い改めた後はパウロに変わったというその根拠は聖書には正確にないからです。 단지 왜 바울 작은 자라는 뜻을 가진 바울이 택함 그릇으로 쓰임 받게 되었는가? なぜ小さいものと呼ばれて意味を持っていたそのパウロが神様に用いられたのか。 자, 바울은 그 이름이 가진 뜻 그대로 パウロはその名前の意味の通り、 사역 후기로 갈수록 하나님 앞에서 작은 자로 끌려 내려가는 삶을 살게 됩니다. そのパウロの死役の後半以降から神の前で小さいものとして導かれました。 바울의 서신서 중에 AD 53년경에 가장 먼저 기록한 갈라디아서의 서론 인사를 보면 パウロの書いた書簡の中で AD53 年ぐらいに書かれた、一番最初に書かれた記録であるガラティア書の最初には、
이렇게 자기를 표현합니다. 自分のことをこのように言っています。人々から出たのではなく、人間を通してでもなく、イエス・キリストとキリストを死者の中から蘇らせた父なる神によって使徒とされたパウロと、 사도직에 대한 굉장한 자부심이 있음을 느끼게 되죠. 使徒としてのその自負心がとてもあるということを感じられます。 사실 바울이 사역 초기에 많은 유대인들로부터 네가 어떻게 예수 살아계실 때에 제자가 된 자라도 아닌데 사도라고 칭할 수 있냐라는 많은 핍박을 받았었어요. パウロがそのユダヤ人たちに、あなたはどうしてイエス様が生きている時代の人でもないのに、私は弟子だと言えることができるのかと言って迫害されました。 그래서 그 첫 쓴 이 서신서인 갈라디아서에 사람의 뜻으로 된 거 아니고 하나님이 나를 그렇게 세우셨다라고 굉장히 어필을 하고 있는 だ 것이죠. から一番最初に記録したそのガラティア書には、私は人々から出たのではなく、人間を通してでもなく、イエス・キリストの使者となって、使徒とされたと言っているんです。 자, 그로부터 6년 뒤인 AD 59년경에 기록한 고린도 전서에서는요. そこから6年経った AD59 年頃に書かれた、第一コリントでは 15장 9절에 이렇게 또 표현을 합니다. 15章9節、私は使徒の中では最も小さいものであり、神の教会を迫害したのですから、使徒と呼ばれるに値しないものです。 많이 겸손해졌죠? とても謙遜になりました。 네. 사도 중에 가장 작은 나다. 使徒の中では最も小さいものでありと書いてあります。 네. 그러면서 이어지는 10절에서는 또 이렇게 얘기를 합니다. そして、その続きである10節にはこう言っています。ところが神の恵みによって私は今の私になりました。そして私に対するこの神の恵みは無駄にはならず、私は他のすべての人たちよりも多く働きました。働いたのは私ではなく、私と共にあった神の恵みなのですが、 예. 내가 한 것이 아니라 모든 것이 하나님의 은혜이다라고 고백을 하고 있어요. 私がしたのではなく、すべて神の恵みですと告白しています。 자, 그 다음 해인 1년 뒤인 AD 60년에 기록한 에베소서에서는 또 이렇게 고백을 합니다. その1年後である AD65 年には、エペソ書でこのように言っています。すべての生徒たちのうちで、最も小さな私に、この恵みが与えられたのは、キリストの計り知れない富を福音として、異邦人に述べ伝えるためであり。 네, 좀 전에 고린도전서에서는 1년 전이죠. 사도들 중에 작은 자인 나라 그랬는데 1年前までは、第一コリントでは、使徒の中では最も小さいものであると告白したんですが、 근데 1년 뒤에는 모든 성도들 중에서도 지극히 작은 자, だけど1年後、 모든 성도들 중에 지극히 작은 자보다 더 작은 나 이렇게 얘기를 하죠. 1年後には、すべての信徒たちのうちで最も小さな私となっているんです。 예. 그리고 바울이 죽기 1년 전인 AD 65년 로마 감옥에서는 디모데 전서를 기록하며 이렇게 고백을 해요. そしてパウロが亡くなる1年前である AD65 年は、65年、ローマの牢屋で監獄ではこのように言っています。 네, 그 디모데 전서 1장 15절입니다. 第一テモテ1章15節、キリストイエスは罪人を救うために世に来られたという言葉は真実であり、そのまま受け入れるに値するものです。私はその罪人の頭です。 죄인 중에 괴수, 우두머리가 누구냐? 바로 나다라는 거죠. 私はその罪人の頭です。 네. 罪人の頭だと言っているんです。 죄인 중에 괴수가 누굽니까? 罪人の頭とは誰でしょうか？ 사탄 마귀를 얘기하는 거잖아요. サタン悪魔です。 지금 자기 자신이 사탄이고 마귀다라는 표현을 하고 있는 것입니다. 今自分自身がサタンであれ悪魔であると言っているんです。 그랬던 나를 그리스도께서 그런 죄인을 살리셨다라는 고백을 하는 겁니다. そのような私をキリストが生かしてくださったと告白しているんです。 네.
이어지는 그 16절에서 또 이렇게 얘기를 합니다. そして16節にはこのように言っています。しかし私は憐れみを受けました。それはキリストイエスがこの上ない寛容をまず私に示し、私をご自分を信じて永遠の命を得ることになる人々の洗礼にするためでした。 예. 이 내용이 이해가 되시나요? 皆さん、この内容が理解できるでしょう 예. か。 죄인 중에 괴수였던 나, 罪人の頭であった私、 그러한 나에게 긍휼을 베푸신 것은 そのような私に寛容を示してくださった。 나를 모범 삼으셔서, 나를 대표로 삼으셔서 또 다른 영생 얻을 자들에게 이 복음이 증거되게 하시려고 한 것이다. 私を模範として人々の洗礼になに、としてそのまた他のものを魂を救うためであると言っているんです。 네. 자, 지금 이 얘기가 오늘 본문인 사도행전 9장의 배경을 이야기하고 있는 거예요. 今日のその先ほどの内容が今日の使徒の働き9章を、背景としているんです。 예, 지금 디모데전서 1장 15, 16절 말씀이 사도행전 9장을 배경한 내용이라고요. だから第一テモテ、先ほどの第一テモテ1章15節と16節が今日の本文である使徒の働き9章の背景を持っているということです。 예수 이름을 부르는 자들을 잡아 가두기 위해 담메색으로 가던 자신에게 イエス様を信じる者たちを捕まえようとダマスコに行こうとした私に 부활하신 주님이 찾아와 만나 주셨죠. 復活されたイエス様が来てくださった。 그리고는 이방인과 임금들과 이스라엘 자손에게 예수 이름 전하는 그릇으로 택해 주셨다는 거였잖아요. そして異邦人たち、そして王たち、イスラエルの子らの前に運ぶ私の選びの器だと言って、選んでくださった。 네. 그러니까 하나님이 나를 뭐 때문에 택했냐에 대한 이유를 설명을 죽기 1년 전에도 또 이렇게 하고 있다는 것입니다. 神様が私をなぜ選んでくださったのかということを死ぬ1年前も告白しているんです。 네. 어, 저와 여러분 모두도 하나님의 택함을 받은 그릇으로서 오늘을 살고 있는 것입니다. 私と皆さん、すべての人は神に選ばれた器として今日を生きています。 그 가정, 그 교회, 여러분이 있는 학교, 직장, その家庭、教会、学校、皆さんがおられる職場、 네, 그곳에서 주의 이름을 전하는 자, その中で主の皆を運ぶ器として、네, 伝える 는 그릇으로 器として、 처한 그 모든 환경에서 순종을 통하여 하나님 나라의 삶을 사시기를 바랍니다. 皆さんが置かれたすべての環境の中で、従順を通して神の御国の生き方をしていただきたいと思います。 이 시대에는 사도 바울과 같은 업적을 남기는 자가 필요한 게 아니라 この時代には使徒パウロのような業績を残すものが必要なのではありません。 그와 같은 작은 자로서의 믿음의 고백을 하는 자가 필요한 것입니다. そうではなく、そのような小さいものの信仰の告白が必要なんです。 끝으로 이번 달 제목을 다시 이렇게 정리를 해 보았습니다. だから最後に、今月の題名をこのようにもう一度整理してみました。 바울의 인도를 바울을 통한 성령의 인도. パウロの導きを、パウロを通した聖霊の働き、導き。 바울의 사역을 바울을 통한 성령의 사역. パウロの働きは、パウロを通した聖霊の働き。 바울의 전환점을 바울에 대한 성령의 지시. そしてパウロのターニングポイントは、パウロに対する聖霊の指示。 바울의 특혜를 바울에게 임한 하나님의 은혜. パウロの特別な恵みを、パウロに臨んだ神様の恵みで 네. す。 따로 1, 2, 3, 4과에 대한 말씀은 하지 않겠습니다. 別に
1か2か3か4かは説明はしません。 네, 관점을 하나님이 일하신 부분에, 하나님이 하신 일에다 두시고 이번 과 한 달 말씀들을 각자 묵상하시기를 바랍니다. 観点を神様が働かれたところに置いて、今月の学院福音科のメッセージを黙想していただきたいです。はい、以上になります。